హాయ్ హలో అందరికీ నమస్కారం. ఈ వీడియోలో నేను మీకు ఊటీ టాయ్ ట్రైన్ గురించి చెప్పబోతున్నాను. ఇది చాలా మోస్ట్ సీనిక్ అండ్ బ్యూటిఫుల్ జర్నీ అనమాట. సో ఈ ట్రైన్ జర్నీకి మనకు కావాల్సిన డీటెయిల్స్ అండ్ ఆల్సో టికెట్స్ ఎలా బుక్ చేసుకోవాలి, ఇంకా అదర్ ఇన్ఫర్మేషన్ అన్ని వీడియోలో నేను మీకు షేర్ చేస్తాను. సో డీటెయిల్స్లోకి వెళ్ళిపోదాం ఆలస్యం లేకుండా. వీడియో డీటెయిల్స్కి వెళ్ళే ముందర మీకు కనుక నా వీడియోస్ నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ ఆల్సో సబ్స్క్రైబ్ టు మై ఛానల్. ప్రజెంట్ మనం కున్నూర్ రైల్వే స్టేషన్లో ఉన్నాము. కున్నూర్ నుంచి ఊటీకి టాయ్ ట్రైన్ అనేది బుక్ చేసుకున్నాము టికెట్స్. సో ఈ ట్రైన్ వచ్చేసి ఆల్మోస్ట్ ఒక 20 బోగీస్ ఉంటాయి అనమాట. దీంట్లో సెకండ్ క్లాస్, ఫస్ట్ క్లాస్ అండ్ ఆల్సో జనరల్ ఉంటుంది. జనరల్ వచ్చేసి 10 రూపీస్, సెకండ్ క్లాస్ వచ్చేసి 120 రూపీస్, ఫస్ట్ క్లాస్ వచ్చేసి 350 రూపీస్ పర్ పర్సన్. సో సెకండ్ క్లాస్ ఏంటంటే ఫస్ట్ క్లాస్ కన్నా కొంచెం నార్మల్ బస్ సీట్స్ లాగా ఉంటాయి. వేరే ఫస్ట్ క్లాస్ వచ్చేసి మనకి ఛాంబర్ వైజ్ ఉంటుంది, కొంచెం కుషన్ ఉంటుంది సీట్స్కి. అండ్ ఇది ఒక ఛాంబర్ లాగా 8 సీట్స్ అనేవి మనకు వస్తాయి అనమాట. ఇప్పుడు మనం టికెట్స్ ఎలా బుక్ చేసుకోవాలో చూద్దాము. ఇక్కడ మనకి ఐఆర్సిటీసీ యాప్లో ఆన్లైన్లో బుక్ చేసుకోవచ్చు అండ్ ఇక్కడ రైల్వే స్టేషన్లో మనం ఆఫ్లైన్లో కూడా తీసుకోవచ్చు. కానీ పీక్ సీజన్లో చాలా డిమాండ్ ఉంటుంది టికెట్స్కి. సో కంప్లీట్ అయిపోతాయి. సో బెటర్ మనం ఒకవేళ ప్లాన్ చేసుకుంటున్నాము అంటే మనము ఆన్లైన్లో బుక్ చేసుకోవడము. నేను కింద ఐఆర్సిటీసీ కోడ్స్ కూడా ఇస్తాను. ఆ కోడ్స్ మీరు ఐఆర్సిటీసీ యాప్లో కనుక ఇస్తే ఫుల్ లిస్ట్ ఆఫ్ ట్రైన్స్ అనేవి మనకి చూపిస్తుంది అనమాట. మేమైతే ఎర్లీ మార్నింగ్ ట్రైన్ని బుక్ చేసుకున్నాం కున్నూరు నుంచి. ఇది ఫస్ట్ ట్రైన్ అనమాట. 7:40కి స్టార్ట్ అవుతుంది కున్నూరు నుంచి అండ్ ఊటీకి వచ్చేసి 9 o'clockకి రీచ్ అవుతుంది. టాయ్ ట్రైన్ స్టార్టింగ్ పాయింట్ వచ్చేసి మెట్టుపాలెం అండ్ లాస్ట్ పాయింట్ వచ్చేసి ఊటీ. ఇది వయా కున్నూరు వెళ్తుంది అండ్ టోటల్ డిస్టెన్స్ వచ్చేసి 46 కిలోమీటర్స్ కవర్ చేస్తుంది. మీరు కనుక ఊటీని కనుక విజిట్ చేస్తున్నట్టయితే పక్కా ఈ టాయ్ ట్రైన్ అయితే మీరు ఎక్స్పీరియన్స్ చేయాల్సిందే. ఎందుకంటే ఇది చాలా బాగుంటుంది. ఈ జర్నీ వచ్చేసి చాలా బ్యూటిఫుల్గా ఉంటుంది. ఈ నీలగిరి మౌంటైన్ రైల్వే వచ్చేసి 1908లో బ్రిటిష్ వారి కాలంలో స్టార్ట్ చేశారు. ఇది వచ్చేసి తమిళనాడు స్టేట్ నీలగిరి కొండల్లో ఉంది. నీలగిరి మౌంటైన్ రైల్వే ఒక్కటే మన సౌత్ ఇండియాలో డైలీ బేసిస్గా మౌంటైన్ రైల్వేని నడుపుతుంది. సో ఇది మనకి చాలా బాగుంటుంది. ఎన్నో బాలీవుడ్ మూవీస్లో, సౌత్ ఇండియన్ మూవీస్లో మీరు చూసే ఉంటారు ఈ లొకేషన్స్ అన్నీ. సో కున్నూరు తర్వాత వెల్లింగ్టన్, అరవకొండ, లవేడేల్ అండ్ ఊటీ ఈ మొత్తం 5 స్టేషన్స్ అనేవి అయితే వస్తాయి. కానీ మా జర్నీ వచ్చేసి 15 నిమిషాలకి ఆగిపోయింది. ట్రైన్ ఆపేశారు. ఎందుకంటే ఆ ముందు రోజు వాన పట్టడం వల్ల చెట్టు అనేది పడిపోయిందంట దారిలో. అది క్లియర్ చేస్తే కానీ మేము వెళ్ళలేమన్నారు. సో 45 మినిట్స్ దాకా ఆపేశారు. దాన్ని వచ్చి రైల్వే వాళ్ళు క్లియర్ చేశాకే మాకు మళ్ళీ ట్రైన్ జర్నీ అనేది స్టార్ట్ అయింది. ఇదివరకు ఈ రూట్ మొత్తం స్టీమ్ లోకోమోటివ్తోనే యూజ్ చేసేవాళ్ళు. బట్ ఇప్పుడు డీజిల్ ఇంజిన్కి కూడా మారింది. సో కున్నూరు నుంచి ఊటీ వరకు మనకి డీజిల్ ఇంజిన్తోనే నడుస్తుంది. అతి ప్రాచీనమైన రైల్వే రూట్లలో మన ఇండియాలో ఇది ఒకటి. అందుకనే యునెస్కో వాళ్ళు దీన్ని వరల్డ్ హెరిటేజ్ సైట్గా గుర్తించారు. అండ్ ఆల్సో మనకి హిమాలయాలో డార్జిలింగ్లో ఇలాంటిదే రైల్వే రూట్ ఒకటి ఉంటుంది. దాన్ని కూడా యునెస్కో వాళ్ళు వాళ్ళ హెరిటేజ్ సైట్లోకి ఇంక్లూడ్ చేశారు. మన ట్రైన్ అలా ఫారెస్ట్ మధ్యలో వెళ్తుంటే చల్లటి గాలి అండ్ ఆ మంచుతో పాటు మనకి టన్నల్స్ అనేవి 16 టన్నల్స్ వస్తాయి. మొత్తం ఈ జర్నీలో ఊటీ నుంచి మనం మెట్టుపాలెం మధ్యలో 16 టన్నల్స్ వస్తాయి. సో చాలా బాగుంటుంది. మనకి ఊర్లు కనపడతాయి, పక్కన టీ ఎస్టేట్స్ కనపడతాయి, మనకి నీలగిరి ట్రీస్ అనేవి కనపడతాయి. చాలా బ్యూటిఫుల్గా ఉంటుంది ఈ జర్నీ మటుకు.
మా ట్రైన్ లేట్ అవ్వడం వల్ల ఆల్రెడీ 2 ట్రైన్స్ స్టార్ట్ అవ్వాల్సిన వాళ్ళందరూ ఇక్కడే ఉండిపోయారు. ఊటీ నుంచి కున్నూరుకి 8:40కి ఒక ట్రైన్ ఉంది. సో ఆ ట్రైన్ వాళ్ళందరూ ఇక్కడే ఉండిపోయారు ఊటీ స్టేషన్లో. సో అందుకని ఇంతమంది ఉన్నారు. సో ఫైనల్లీ మేము ఊటీ స్టేషన్ ఇది మా టాయ్ ట్రైన్ జర్నీ ఎక్స్పీరియన్స్. ఈ వ్లాగ్ని నేను ఇక్కడితో ఎండ్ చేస్తున్నాను. అండ్ ఊటీ గురించి కూడా ఇంకా నేను వీడియోస్ చేస్తాను. మీరు కనుక ప్లాన్ చేస్తున్నట్టయితే బడ్జెట్ ప్లానింగ్కి మీరు నా వీడియోస్ని రిఫర్ చేయండి. మీకు కనుక నా వీడియోస్ నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, ఆల్సో సబ్స్క్రైబ్ టు మై ఛానల్. సీ యూ నెక్స్ట్ వీడియో. అంటిల్ ద బై.